আপনি কি BTN নিউজের সেরা সাংবাদিক হতে চান? তাহলে পাঠিয়ে দিন আপনার এলাকার দুর্নীতির ভিডিও সহ সম্পূর্ণ তথ্য। আপনার নাম, ছবি সহ আমরা এই সংবাদ পরিবেশন করব। আপনার সংগ্রহীত সংবাদ 9435172456 অথবা 9435073499 হোয়াটসঅ্যাপ নম্বরে পাঠিয়ে দিন। আপনার নাম প্রকাশে অনিচ্ছুক থাকলে সংবাদ প্রেরণের সময় তার উল্লেখ করুন। আপনার নাম ও ঠিকানা সম্পূর্ণ গোপন রাখা হবে। কাছাড়ে ভয়াবহ বন্যা পরিস্থিতি পর্যবেক্ষণ করতে সপ্তাহে দ্বিতীয়বার শিলচর সফরে এসেছেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। শিলচর শহরে বন্যায় সৃষ্ট ক্ষয়ক্ষতির মূল্যায়ন সহ মানুষের অভাব পূরণে সরকারি যন্ত্রকে ঝাঁপিয়ে পড়ার নির্দেশ দিয়েছেন মুখ্যমন্ত্রী। বন্যা পরিস্থিতি ও উদ্ধার অভিযানের পর্যালোচনা সভায়ও মিলিত হন মুখ্যমন্ত্রী শর্মা। মুখ্যমন্ত্রী শিলচরে পৌঁছে আজ রাবার নৌকা নিয়ে রাঙ্গিরখাড়ি ধরে তারাপুর এলাকার ভয়াবহ বন্যা পরিস্থিতি সম্পর্কে অবগত হন। 1 ঘন্টারও বেশি সময় ধরে মুখ্যমন্ত্রী বন্যার্তদের খোঁজ খবর নেন। উল্লেখ্য, শহরের অধিকাংশ এলাকা বন্যায় ডুবে গেছে আর শিলচরের মানুষ খুব কষ্টে রয়েছেন। মূলত মানুষের এই অসহায় অবস্থার হাল হকিকত স্বচক্ষে দেখতে মুখ্যমন্ত্রী আজ বন্যার জলে নেমে পরিস্থিতির খোঁজ খবর নেন। মুখ্যমন্ত্রী সাধারণ মানুষকে আশ্বস্ত করে বলেন, আমাদের সরকার জনগণের পাশে আছে এবং অহরহ প্রশাসন বন্যা কবলিত মানুষের কষ্ট লাঘবের চেষ্টা করছে। সফরকালে সঙ্গে ছিলেন মন্ত্রী পরিমল শুক্লবৈদ্য, সাংসদ রাজদীপ রায়, 2 বিধায়ক দীপায়ন চক্রবর্তী ও কৌশিক রায় সহ প্রশাসনিক আধিকারিকরা। কাছাড়ের জেলাশাসক কার্যালয়ে বন্যা পরিস্থিতি উদ্ধার অভিযানের পর্যালোচনা সভা অনুষ্ঠিত হয় মুখ্যমন্ত্রীর পৌরোহিত্যে। পর্যালোচনা সভায় মুখ্যমন্ত্রী প্রতিটি বিভাগের ঊর্ধ্বতন আধিকারিকদের বন্যা কবলিত এলাকায় মানুষের পাশে দাঁড়ানোর নির্দেশনার পাশাপাশি অসহায় মানুষের অভাব সরজমিনে খোঁজ নিতে কঠোর নির্দেশ দেন মুখ্যমন্ত্রী। সাংবাদিক বন্ধুসকল, আমাৰ শিলচৰ চহৰ আৰু এণ্টায়াৰ বৰাক ভেলীৰ ফ্লাড চিটুৱেশ্যনটো ৰিভিউ কৰিবৰ বাবে মই ছেকেণ্ড টাইমৰ কাৰণে আকৌ ইয়াত আহিছিলোঁ আৰু অফিচাৰসকলৰ লগত আৰু পাব্লিকৰ লগত কথা বতৰা পাতি আমি ৰিলিফ অপাৰেশ্যনটো আৰু কেনেকৈ ষ্ট্ৰেংথেন কৰিব লাগিব তাৰ বিষয়ে আমি কথা বতৰা পাতিলোঁ। এজ অফ নাও অলমষ্ট 68 boats ইয়াতে কাম কৰি আছে। আৰ্মি, SDRF, NDRFৰ টীমে ইয়াত কাম কৰি আছে আৰু এয়াৰফ'ৰ্চেও ইয়াত চাইমালটেনিয়াছলি যোৰহাট আৰু গুৱাহাটীৰ পৰা লোড আনি ইয়াতে ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে কাম কৰি আছে। এতিয়ালৈকে আমাৰ ৰিলিফ মেটেৰিয়েলো ডিষ্ট্ৰিবিউট কৰিবৰ কাৰণে পৰা হৈছে, কাৰণ লাহে লাহে ৰাস্তাবোৰ খুলিছে আৰু জিলা এডমিনিষ্ট্ৰেশ্যনৰ পৰা, জিলা প্ৰশাসনৰ পৰা যিমানখিনি পৰা যায় সিমানখিনি ৰিলিফ মেটেৰিয়েলৰ ডিষ্ট্ৰিবিউশ্যনৰ কাম হৈছে। মই ডিচিক কৈছোঁ যে আমাৰ মেডিকেল কেম্প আৰম্ভ কৰিব লাগে ৱাৰ্ড ৱাইজ, যাতে মানুহৰ বেমাৰ আজাৰ আউটব্ৰেক হ'ব নোৱাৰে। পানীটো সোনকালে ফ্লাছ আউট কৰিবৰ কাৰণে যদি পাম্প চলাব লাগে, মই পাম্প চলাবৰ কাৰণে কৈছোঁ, যাতে পানীটো সোনকালে ওলাই যাব পাৰে। আৰু ছেকেণ্ড টাইম ৰেইন হ'লে আমি কি প্ৰিকশ্যনাৰী মেজাৰ ল'ব লাগিব তাৰ বিষয়েও মই এডভান্স ডিচিক প্লেনিং কৰিবৰ কাৰণে অনুৰোধ কৰিছোঁ। কালিৰ পৰা জয়ন্তমল্ল বৰুৱাও ইয়াত আহিব। নেক্সট 4-5 days হি উইল বি হিয়াৰ। আৰু 1-2 তাৰিখে বা ডিউৰিং ডেট পিৰিয়ড মই আকৌ একবাৰ আহিম, যাতে উই কেন কনষ্টেণ্টলি ৰিভিউ দ্য চিটুৱেশ্যন। ৰিজাল্টটো মোবাইলত পাব, বাট মোবাইল নেটৱৰ্ক কালিলৈকে ইম্প্ৰুভ হ'ব আৰু অবভিয়াছলি ৰিজাল্টটো কিবা নহয় কিবা প্ৰকাৰে মানুহৰ ঘৰত পঠাব লাগিব। লাগিলে মই স্পেচিয়েলি কি কৰিব পাৰি আৰু কিবা এডজাষ্ট কৰিব পাৰি নেকি, লেট মি চেক। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মইতো নাজানো, কিন্তু অসমৰ JEE আৰু ইউনিভাৰ্চিটিৰ এক্সামবিলাক মই পিছুৱাব কৈছোঁ।
কথাটো মোক লাষ্ট টাইম জেইৰ কথাটো কৈছিলে NIT টো কোৱা নাই লেট মি চেক নাও we are not denying we are ourselves saying that many areas still we are not able to go so effort are on to reach the people so we are not claiming that we have gone to everywhere we know that many area we are yet to reach but that is why I told people that do this do that so that you can reach everywhere আৰু আপোনালোকৰো কিবা স্পেসিফিক সাজেশন থাকিলে দি দিব will try to accommodate or day after tomorrow medical camps will start already some more doctors will come from Guwahati and we have an army doctors will also help us doctors from medical college will also join duty so every ward I have advised them to start some kind of medical camp if not possible from tomorrow from day after tomorrow এটোতো এতিয়া ৰিপেয়াৰ কৰিবই নোৱাৰে Barak is in 21.25 I think 21.10 so 21.10 danger level is 19.40 18 so যেতিয়ালৈকে এটো 12-13 নাহে মথাউৰিটো বনাব নোৱাৰে so we are a bit worried 29 পৰা অলপ বৰষুণৰ প্ৰেডিকচনো আছে so সেইকাৰণে আমি এটো চিন্তা কৰি আছো যে নেক্সট যদি আৰু বৰষুণ আহে how we can do something কিন্তু এতিয়া ওয়াটাৰ ৰিসোৰ্সে কৈছে যে তেওঁলোকে আৰু অলপ তলত নামিলে they will make a effort কিন্তু ইউজুৱেলি বানপানীৰ সময়ত বনালেও ভাঙি দিয়ে so 2 দিনৰ ভিতৰত 2 দিন আগতো গভৰ্ণমেণ্টৰ কনফিডেন্স লেভেলটো বহুত তলত আছিল কাৰণ কোনেও কতো যাব পৰা নাছিল আৰু সকলোৱে ডিস্ট্ৰেছ কল পাই আছিল 2 দিন আগত মই ইয়াত আহোতে ডিস্ট্ৰেছ কল was almost 1200 per day today the distress call is 400 আৰু লাহে লাহে যিবিলাক ডিস্ট্ৰেছ আছিলে সেইবিলাক এড্ৰেছ কৰা হৈছে সিদিনাখন মই যোৱাৰ পিছত আৰ্মিৰ বহুত কেটা কলাম নতুনকৈ আহিলে আৰু NDRFৰো ভুৱনেশ্বৰ পৰা আৰু অফিচাৰ আহিলে নাও এটলিষ্ট এভৰিৱেৰ মানুহ যাব পাৰিছে আৰু আমাৰ লোকেল সিদিনাখন মই যাওঁতে আমাৰ লোকেল NGO আৰু লোকেল ক্লাবছ দুৰ্গা পূজা কমিটি সকলোকে ইনভলভ কৰি কমিটি কৰিব কৈ গৈছিলোঁ so those civil society groups are also now functioning আৰু এটলিষ্ট মই মানুহক খুধুতে পৰ্যাপ্ত পৰিমাণেও নাপালেও সকলোৱে কৈছে যে yes we receive certain things so confidence level to বাঢ়ি যোৱাৰ লগে লগে মই ভাবো যে আজিৰ পৰা আৰু অলপ বেছিকৈ আমি কাম কৰিব পাৰিম বাইলেণ্ডত NDRF ফৰ যাব নোৱাৰে কাৰণ বাইলেণ্ডত ইয়াত টিং আছে অলৰেডি দে লষ্ট 3 boats যদি বাইলেণ্ডত সোমাই দিয়ে আৰু বাইলেণ্ডৰ লগে লগে ইয়াৰ প্ৰত্যেকটো বাইলেণ্ডত এটা ড্ৰেইন আছে so ভৰি দি পানী তলত আপুনি আন্দাজ কৰিব নোৱাৰিব ড্ৰেইনটো ক'ত আছে সেইকাৰণে আমি কৰিছো কি বাইলেনৰ সন্মুখলৈকে বস্তু লৈ গৈ তাৰ পৰা লোকেল যিজন মানুহে জিওগ্ৰাফিটো বুজি পায় যে কোনফালে ড্ৰেইনটো ৰাইটত আছে লেফটত আছে তেওঁ লৈ সোমাইছে আৰু মই এতিয়া সেইটোকে কৰিব কৈছো যে য'ত পানী শুকাইছে তো ইউ ক্যান গো কিন্তু য'ত একেবাৰে ডিঙিলৈকে আছে তাতে গলিৰ ভিতৰত আৰ্মি বা NDRF সোমোৱাটো ইমান ইজি নহয় তাত সোমাব লাগিব দা পিপল উইথ লোকেল নলেজ গতিকে মই তেনেকুৱা মানুহক গাইড হিচাপে লবৰ কাৰণে আৰ্মি NDRFক কৈছো এটা জাগাৰ পানী সোমাইছে তেওঁলোকে মেমৰেন্ডাম দি গৈছে যে পানীটো উলিয়াই দিব লাগে so that was a natural water reservoir water has right to go there so যদি এটা দীপৰ বিলৰ মানুহ আহি কয় যে দীপৰ বিলৰ পানীটো উলিয়াই দিব লাগে এটোটো সম্ভৱ নহয় গতিকে মই যেটো আজি মেপত চাই বুজি আছো বেৰেঙ্গাৰ পৰা ওচৰৰ ডেট এৰিয়া was a natural water reservoir আৰু সেইটো যদি প্ৰটেক্ট কৰিব নোৱাৰো শিলচৰ cannot be protected so all these thing now we have to look at scientifically কাৰণ নহলে কি হ'ব সদায় পানীটো আহি শিলচৰত মাৰি থাকিব so this is a lesson এতিয়া ইয়াতে মানুহক আমাৰ গুৱাহাটী যেটো হৈ আছে যে মানুহে wetland বিলাকত যি বহি আছে তেওঁলোকৰ কথা কব বেয়া পায় গভৰ্ণমেণ্টক দোষ দি থাকে but the problem is that unless we preserve wetland এটোটো ঘটনা হৈ থাকিব গতিকে আমি এতিয়া চাব লাগিব যে মছুৱা বিলত আমি পানীটো কেনেকে ৰাখিব পাৰো তাৰ পৰা ৰাণীগঞ্জলৈকে কেনেকে ৰাণীৰ খাৰীলৈকে কেনেকে আহিব নোৱাৰে কোট আমি সুইচ গেট লগাব লাগিব so all these thing now we have to plan because this
আছে সুইচ গেছটো বাকি 5% কমপ্লিট হোৱা নাই সো নাও উই হ্যাভ টু প্ল্যান এভৰিথিং বিকজ আগত কেতিয়াও হোৱা নাছিল তো মানুহে প্ল্যান কৰা নাছিল কিন্তু দিস টাইম উই হ্যাভ টু প্ল্যান ইট সো ঠিক সো মইতো সকলো মানুহকে সুধিছোঁ দে আৰ গেটিং সাম কাইণ্ড অফ ৰিলিফ নাও যিমানখিনি চক কোনো ৰিলিফ অপাৰেশ্যনে ইটছ এণ্ড এভৰি মানুহক ল'ব নোৱাৰে Silchar town, the population is 1.5 lakh, more than that. So those who required, those who need it, তেওঁলোকৰ ঘৰত যাব লাগে আৰু যোনে যেনেকৈ পাৰে they are trying and everybody is trying. এইটো নহয় যে কোনোবাই ট্ৰাই কৰা নাই and I feel the people are almost happy. ইয়াততো কোনোতো মইতো I met everybody. So I met everybody in Silchar town. যিমান পাৰোঁ randomly. কোনো মানুহেতো পিপল আৰ জেনেৰেলি হেপী কাৰণ যিমানখিনি আৰ্মি এয়াৰফ'ৰ্চ SDRF NDRF যেনেকৈ ৰেছপঞ্চ হৈছে অসমতো কোনো জেগাত আজিলৈকে এনেকুৱা ৰেছপঞ্চ হোৱা নাই কোনো জেগাতে আজিৰ দিনত বানপানী হৈছে ইউ কেন ফাইণ্ড আউট কোনো জেগাতে শিলচৰত গভৰ্ণমেণ্টে যিটো ৰেছপঞ্চ কৰিব চেষ্টা কৰি আছে নট ইন এনি আদাৰ টাউন অফ আছাম চ' পিপল অফ শিলচৰ আৰ জেনেৰেলি হেপী বাট দিছ ইজ এ ডিষ্ট্ৰেছ মুভমেণ্ট চ' we are suffering, everybody is suffering. So, আমি ইজনে সিজনৰ এই সময়ত সাফাৰিংটো কমপ্লেইনলৈকে কনভাৰ্ট নকৰি য'তে আমি লিষ্ট পাইছোঁ যে অমুক জেগাত পোৱা নাই ডিচিক দি দিলে হ'ল যে আমাৰ ডিচিয়ে মাৰ্চেণ্ট এছ'চিয়েশ্যনৰ লগত কথা পাতি আছে আৰু আমি চেষ্টা কৰিম যে গুৱাহাটীৰ পৰা আমি ভেজিটেবল আদি পঠাব পাৰোঁ নেকি তেতিয়া ইয়াত লগে লগে যিটো কাৰণে স্কেয়াৰচিটি হৈছে সেইটো নোহোৱা হৈ যাব সো এইখিনি মই আজি গৈ বিকজ পৰহি আহোঁতে এইবিলাক কথা ডিছকাছ কৰাৰ সময় নাছিলে বা এনভাইৰনমেণ্ট ৱাজ নট দেয়াৰ আজি মই সেইখিনিও আলোচনা কৰিম যে আমি যদি বৰাকত চব্জি বা আন বস্তু চেচুৰেট কৰি দিব পাৰোঁ তেতিয়া দামটো নিজে নিজে কমি যাব আলু দোকানীয়ে নোলালেও আমি ছাপ'জ প্লেন কৰিব পাৰোঁ নেকি যে আমি এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ডত ক'ব পাৰোঁ যে ইউ কেন হেভ ইউৰ ষ্টল I coordinated যিমান লোড লাগে তাৰ পৰা দি পঠাইছোঁ APDCLৰ পৰা 10 ইঞ্জিনিয়াৰ্ছ হেজ কাম টু শিলচৰ টু গিভ কানেকশ্যন চ' গভৰ্ণমেণ্টে যিমান পাৰে বিয়ণ্ড ইটছ ৰিচ বিয়ণ্ড ইটছ পাৱাৰ আমি যিমান পাৰোঁ চব কৰিছোঁ আজি বৰপেটাত বানপানী হৈ আছে বৰপেটাৰ পৰা ADC ইয়াত আমি লৈ আহিছোঁ চ' চব জেগাতেতো বানপানী আছে ইভেন বানপানী থকা ডিষ্ট্ৰিক্টৰো অফিচাৰ মই উঠাই আনি শিলচৰত দিছোঁ কাৰণ ফাৰ্ষ্ট টাইম হৈছে মানুহ এডজাষ্ট নহয় সেইকাৰণে উই আৰ ট্ৰাইং টু হেল্প আৰু মই নিজেও ইন লাষ্ট 4 days আই কাম টুৱাইছ আৰু 1 তাৰিখে আহিম চ' উই আৰ উইথ ইউ খালি আপোনালোকে য'ত য'ত কমপ্লেইন পায় লিষ্টটো নাম বনাই DC অফিচত দি দিব লাগে যে দিজ এৰিয়া ৰিলিফ হেজ নট গান উইল ট্ৰাই টু চেণ্ড ইট আপুনি মোৰ প্ৰেছ কনফাৰেন্সৰ পিছতে বহুতৰ নামখিনি এখন কাগজত লিখি দিয়ক আই উইল এনচিয়ৰ ডেট ইন 2 hours ইট গোজ কাগজ আৰু গৈ টাইম হুৱেৰ one family has to stand for others if somebody has more food item he has to share with others and I am sure that generally in Assam that is the tradition and in Silchar we have so many philanthropies groups organization and almost 50% of the administration job they are doing so we must give credit to them thank you সোমবার রাজ্যের উচ্চ মাধ্যমিক চূড়ান্ত বর্ষের ফলাফল প্রকাশ করা হবে আসাম এইচএস ফলাফল 2022 ahscc.assam.gov.in অনলাইনে পাওয়া যাবে এছাড়াও আসাম উচ্চ মাধ্যমিকের রেজাল্ট রোল নাম্বার ও স্কুল অনুযায়ী ফলাফলের সঙ্গে প্রকাশ করা হবে মোট 2.15 লক্ষ পরীক্ষার্থীর ফলাফল assam.nic.in এর মাধ্যমে রোল নাম্বার ব্যবহার করে তাদের ফলাফল পরীক্ষা করতে পারবে পরীক্ষার্থীরা 27 জুন 2022 সকাল 9টায় এইচএস ফলাফল প্রকাশ করবে বোর্ড এদিকে পরীক্ষার্থীর সুবিধার্থে মোবাইল নেটওয়ার্ক উন্নত করার নিশ্চয়তা দিয়েছেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ৰিজাল্টটো মোবাইলত পাব বাট মোবাইল নেটৱৰ্ক কালিলৈকে ইম্প্ৰুভ হ'ব আৰু অবভিয়াছলি ৰিজাল্টটো কিবা নহয় কিবা প্ৰকাৰে মানুহৰ ঘৰত পঠাব লাগিব লাগিলে মই স্পেচিয়েলি কি কৰিব পাৰি আৰু কিবা এডজাষ্ট কৰিব পাৰি নেকি লেট মি চেক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মইতো নাজানো কিন্তু অসমৰ JEE
আৰু ইউনিভাৰ্চিটিৰ এক্সামবিলাক মই পিছুৱাব কৈছোঁ। কথাটো মোক লাষ্ট টাইম জেইৰ কথাটো কৈছিলে, NITটো কোৱা নাই। লেট মি চেক নাও। জল কিছুটা কমলেও রবিবারও শিলচরে বন্যা পরিস্থিতি সংকটজনক। শহর ও শহরতলিতে বানভাসীদের মধ্যে হাহাকার পরিস্থিতি। পানীয় জল সহ অন্যান্য প্রয়োজনীয় সামগ্রীর অভাবে ভুগছেন বন্যা আক্রান্তরা। বিশেষ করে বন্যা কবলিত এলাকার শিশুরা দুধ সহ অন্যান্য খাদ্যের সংকটে রয়েছে বলে অভিযোগ বানবাসীদের। এছাড়াও গবাদি পশুর খাদ্যের অভাব দেখা দিয়েছে। শিলচর শহর ও শহরতলির কিছু এলাকায় বন্যার জল কিছুটা কমলেও নিচু এলাকায় এখনও 5 থেকে 8 ফুট উচ্চতায় জল রয়েছে। এক সপ্তাহ ধরে শিলচর শহর প্লাবিত থাকায় স্তব্ধ হয়েছে শহরের জনজীবন। খাদ্য ও পানীয় জলের ব্যাপক অভাবও রয়েছে। জলবন্ধী শিলচরবাসীর দুর্ভোগের শেষ নেই। গোপীনাথ সিনেমা হলের সামনে থেকে কাঁঠাল রোড পয়েন্ট পর্যন্ত সড়কের উপর হাঁটু থেকে কোমর সমান উচ্চতায় জল রয়েছে। পাবলিক স্কুল রোড, কনকপুর, বিলপার, আশ্রম রোড, মালিনী বিল, চেঙ্কুরি রোড, ন্যাশনাল হাইওয়ে, বিবেকানন্দ রোড, সোনাই রোড, শরৎপল্লী, দাস কলোনি, শ্যামানন্দ লেন, চণ্ডীচরণ রোড, সুভাষনগর, রাঙ্গিরখাড়ি সহ আরও কিছু এলাকায় এখনও পরিস্থিতি ভয়াবহ। প্রশাসনের পক্ষ থেকে বানভাসীদের জন্য প্রয়োজনীয় সাহায্যের চেষ্টা চালানো হলেও তা পর্যাপ্ত নয় বলে অভিযোগ বন্যা আক্রান্তরা। এদিকে NDRF, SDRF, সেনাবাহিনী ত্রাণ, পানীয় জল সহ প্রয়োজনীয় সামগ্রী বন্যা কবলিতদের কাছে পৌঁছে দিচ্ছে। হেলিকপ্টারের মাধ্যমেও চলছে ত্রাণ বিতরণ। তবে বহু স্থানে ব্যাপক জলস্রোত থাকায় সমস্যা হচ্ছে। শহরবাসীর পাশে দাঁড়াচ্ছে বিভিন্ন সংস্থা সংগঠন। নিত্য প্রয়োজনীয় সামগ্রী পৌঁছে দিচ্ছেন সংগঠনের সদস্যরা। এদিকে জেলায় 460টি গ্রাম বন্যায় আক্রান্ত। প্রায় 224টি ত্রাণ শিবিরে খোলা হয়েছে। DDM এর তরফে জানানো হয়েছে 56টি মোটর চালিত নৌকা মোতায়েন করা হয়েছে। এদিকে বরাক নদীর জলস্তর শিলচর অন্নপূর্ণা ঘাটে ধীর লয়ে কমছে। রবিবার দুপুরবেলা জলস্তর ছিল 21.10 মিটার। এখানে বিপদসীমার প্রায় 1 মিটার 27 সেন্টিমিটার উপর দিয়ে জল বইছে। সব মিলিয়ে শহর ও শহরতলির বন্যা পরিস্থিতি এখনও ভয়াবহ। পুরো শহরের জল কমতেও আরও কয়েকদিন লাগবে। এদিকে বন্যার জন্য কোনো ধরনের অঘটন যাতে না ঘটে তার জন্য বেশিরভাগ বন্যা কবলিত এলাকায় বিদ্যুৎ সংযোগ বিচ্ছিন্ন রেখেছে বিদ্যুৎ বিভাগ, যার দরুন মোবাইল চার্জ করতে না পারায় অনেকে সমস্যায় পড়ছেন। এছাড়া মোবাইল নেটওয়ার্ক ও ইন্টারনেটের সমস্যা রয়েছে। বহু স্থানে মোবাইল চার্জ করার জন্য অনেকে চার্জিং পয়েন্ট তৈরি করে দেন। এতে মোবাইল চার্জ করতে প্রচুর ভিড় ছিল। চার্জিং পয়েন্টের জন্য কিছুটা হলেও স্বস্তি মিলে ভুক্তভোগী মানুষদের। তবে যেসব এলাকায় জল কমেছে সেসব এলাকায় বিদ্যুৎ সংযোগ দেওয়া হচ্ছে। এছাড়া অনেকেই প্রয়োজনীয় সামগ্রী কিনতে গভীর জলের মধ্যে দিয়ে জীবনের ঝুঁকি নিয়ে ঘর থেকে বের হচ্ছেন। শহরের বেশিরভাগ দোকান জলের নিচে থাকায় দূর দূরান্তে গিয়ে প্রয়োজনীয় সামগ্রী আনতে হচ্ছে লোকেদের। শিলচর সমষ্টির পশ্চিম অঞ্চলেও বন্যা পরিস্থিতির কোনো উন্নতি হয়নি। অনেকেই ঘরবাড়ি ছেড়ে সড়ক বা উঁচু স্থানে আশ্রয় নিয়েছেন। উঁচু স্থানে রাখা হয়েছে গবাদি পশুদেরও। তবে সোমবার থেকে পরিস্থিতির কিছুটা উন্নতি হবে বলে আশা প্রকাশ করা হয়েছে। সব মিলিয়ে বিশুদ্ধ শিলচর শহর ও শহরতলির জনজীবন এমনই। বন্যা পরিস্থিতির রিপোর্ট তুলে ধরলেন আমাদের সাংবাদিক বিপ্লব কান্তি দে ও ভোলানাথ।
আমরা নিউ মার্কেট দুবাই দিতে বইছি তাহলে ডিসি সরকার ডিসিএল এর কোন্টার বাজার আছে আমরা বাজার করি ফোনে কথা কইতে দেন না ফোন পুলিশে ফোন করতে দিকে মোবাইলটা নিছি কি মোবাইল মানে মোবাইল ভাঙি দিয়ে পাকাইয়া। শিলচর শহরে বন্যা আক্রান্তদের পাশে দাঁড়াচ্ছে গ্রাম কাছাড়ের বহু সংস্থা সংগঠন। পানীয় জল, খাবার সামগ্রী সহ নিত্য প্রয়োজনীয় সামগ্রী বিতরণ করছেন সংস্থা সংগঠনের কর্মকর্তারা। এবার শিলচর শহরবাসীর দুর্যোগের সময় পাশে দাঁড়ালো বহিরাজ্যের স্বেচ্ছাসেবী সংস্থা টিম মিলাভ। সংস্থার সদস্যরা প্রয়োজনীয় ত্রাণ সামগ্রী বন্যা আক্রান্তদের মধ্যে বিতরণ করছেন। সংস্থার তরফে নেতৃত্ব দিচ্ছেন সুমিত দাস, ঝঙ্কার পাল, সুচরিতা ধর, ঋষিকা মজুমদার ও অভিষেক চক্রবর্তী। অন্যান্যদের সহযোগে জলবন্দী মানুষদের বাড়ি বাড়ি গিয়ে সামগ্রীগুলো বিতরণ করছেন সুমিত্রা। তাদের এই সহায়তার জন্য ধন্যবাদ জানাচ্ছেন বিভিন্ন মানুষেরা। এ নিয়ে তারা জানান, ভয়াবহ এই বন্যার ফলে বিপদগ্রস্ত মানুষদের কিছুটা যাতে সহায়তা করা যায় তার জন্য এই উদ্যোগ নিয়েছেন তারা। নিত্য প্রয়োজনীয় সামগ্রীর জন্য 8876770111 নম্বরে ফোন করার আহ্বান জানান টিম মিলাভের সদস্যরা। করিমগঞ্জ রামকৃষ্ণ মিশনের তরফে বন্যা আক্রান্তদের মধ্যে ত্রাণ সামগ্রী বিতরণ করা হচ্ছে। শুক্রবার দোলগ্রাম, তেশুয়া, লাতু, বালিধারা, চালিয়াদি, পীরের চক, নগাঁও, লালভাতুরি, লালেটিলা, দাসগ্রাম ও গোবিন্দপুর অঞ্চলে 500 পরিবারকে ত্রাণ সামগ্রী বিতরণ করা হয়। এছাড়া কাঁটাতারের বাইরের নোম্যান্স ল্যান্ডে বসবাসকারী 44টি পরিবারের মধ্যেও ত্রাণ বিতরণ করা হয়। আটা, ডাল, আলু, লবণ, সয়াবিন, সরিষা তেল, গুড়, দুধ, সাবান, বিস্কুট এসব সামগ্রী বানভাসীদের হাতে তুলে দেওয়া হয়। এ নিয়ে মিশনের স্বামী রামুভদ্রা নন্দজি মহারাজ বলেন, মানুষের সেবা রামকৃষ্ণ মিশন। মিশনের বিভিন্ন সামাজিক কর্মসূচির অন্যতম এই কর্মসূচি। ঈশ্বরের কাছে তিনি প্রার্থনা করেন এই দুর্যোগে সবাই যেন ভালো থাকেন। বানভাসীদের এই সাহায্য অব্যাহত থাকবে বলে জানান তিনি।